ก๋ายสุขภาพของเปิ้นอาจจะบ่ค่อยปกติเต้าใด แล้วอีกอย่างนึ่งนั้น เวลาตุ๊ลุงเปิ้นจัดรายก๋านนะ เปิ้นจะต้องมีสมาธิในก๋านจัดรายก๋าน ถ้าคนวุ่นวะวุ่นวายนี้บ่ได้บ่ไหว แต่วันนี้ก็เสียงต้มๆ ต่ำๆ อยู่ฮิมนี่ พ่องก็จะกางเต็นท์ พ่องก็จะจัดนั้นจัดนี้เนาะ ตังเสียงตังนอกก็ดังเข้ามา ตุ๊ลุงก็บอกว่า ต้านมหา จ้วยกำเต๊อะ ตุ๊ลุงบ่ไหวแล้ว ก็เดี๋ยวจะเก็บก้าจัดรายก๋านตี้ตุ๊ลุงปู้นละ ศรัทธาญาติโยม ตุ๊ปี้อาตมาเนาะ ครูบาอาจ๋ารย์ตี้อาตมาเคารพนับถือเป๋นแบบเป๋นเบ้าในก๋านจัดรายก๋าน ซึ่งมีคนติดต๋ามนักหนา โดยอัธยาศัยตี้เป๋นกั๋นเองกับศรัทธาญาติโยม แล้วก็เปิ้นมีภูมิฮู้ภูมิธรรมหลายด้าน ศรัทธา อู้เรื่องนั้นสดไปเรื่องนี้ อู้เรื่องนี้สดไปเรื่องนั้นได้สบายมาก แต่วันนี้ก็อย่างตี้ว่านะ พอมันบ่มีสมาธิมันก็อิดเหมือนกั๋นนะ แต่ตุ๊ลุงก็ตะเจ๊ามาแล้วกับอาตมาภาพ ไปจ้วยครูบาอาจ๋ารย์ตี้หนองเหียง ปิ๊กมาตี้วัดปากตางเจริญ ก็มาจ้วยอู้จ้วยจ๋าเป๋นโฆษกเป๋นพิธีกรหื้อกับเปิ้น เสียงก็เหมือนกับอาตมานี่แหละ ก็แหบก็แห้ง ตึงสองปี้น้องก็เจ็บคอตวยกั๋นหมดเนาะ เซาะน้ำอุ่นมากิ๋นกั๋นแล้ว ก็จะประคองเสียง เพราะวันพรุ่งนี้ก็จะใจ๊เสียงกั๋นไปแหม แต่สักจ๋ำล่ำกะเดี่ยวนี้อาตมาจะเข้าชั่วโมงนี้ ชั่วโมงตี้สองจะเป๋นของต้านอาจ๋ารย์ 2 ทุ่มเถิง 3 ทุ่มเนาะ แต่จะหื้อเปิ้นเถิง 4 ทุ่มปู้นนะ อาจ๋ารย์วรรณชัยเจ้าของสถานตี้จักยาวไปเลย อาตมากับต้านอาจ๋ารย์ก็จะเข้าช่วงนี้จบไปเลยเนาะ ศรัทธาญาติโยมตี้ฟังอยู่ตางบ้านในขณะนี้ อาตมาภาพจัดรายก๋านอยู่ตี้ม่อนดอย ตี้พระธาตุพุทธศรีคีรี ดอย หรือว่าตี้ขุนแป๊ะเนาะ ขุนแป๊ะบ้านนี่นะ เป๋นบ้านขุนแป๊ะนี่นะ เป๋นแม่น้ำศรัทธา เปิ้นตั้งตวยจื้อแม่น้ำขุนแป๊ะ บ่ใจ้ว่ามีแป๊ะนักนะ เป๋นขุนนั่น ขุนน้ำเปิ้นเนาะ เปิ้นก็มาตั้งชุมชนอยู่ตี้นี่ โอ้ อยู่บนดอยม่อนพุทธศรีคีรีตี้นี่ พระเจดีย์พุทธศรีคีรีตี้นี่ ฮะ เอาบ้านบ่ซื้อบ่ขายแป๊ะกา เออ บ่แป๊ะอีกกา บ่ใจ้แป๊ะกา เจเจก็ว่าไปเลยว่าบ้านนี้เปิ้นบ่ซื้อบ่ขาย เปิ้นแป๊ะอย่างเดียวอะ เดี๋ยวเจเจจะลงลุ่มบ่ได้ อยู่ตังบนพี่วิวงามนะศรัทธาเนาะ เอาปี้น้องลำปาง อี่ป้ออี่แม่ตังหลายตี้ลำปาง อาตมาวันนี้ก็มาอยู่บนดอยเพ่ อำเภอจอมตองศรัทธานี่ สุดเขตแดนเปิ้นแล้วกาฮะ อยู่บนดอยเพ่นะ อากาศเย็นศรัทธา เปิ้นบอกว่าขนาดก๋างวันยังหนาวนะ บ่าเดี่ยวนี้ก๋างคืนขนาดนี้ก็ตุ้มผ้ากั๋นแล้วเนาะ พ่องก็มุดเข้าไปในเต็นท์แล้ว อาตมานี่ก็ต้องเอาอังสะตี้เป๋นเหมือนเสื้อนะมาใส่ก่อน อันบ่ไหวศรัทธา ฮู้สึกว่าอากาศก็ฮ้าวตั๋วพอสมควรเนาะ เอาละศรัทธาญาติโยม ปี้น้องลำปาง ปกติอาตมาเข้ารายก๋านก็จะปากั๋นสวดมนต์ทำวัตรเย็นเนาะ วันนี้ก็สวดมนต์ไหว้พระเหียกำก่อนเนาะ ก่อนตี้จะอู้จ๋ากับศรัทธาญาติโยม เอาธรรมะบรรณาการมาฝากมาแบ่งมาปั๋นกั๋นต๋ามเวลาตี้เหมาะสมเนาะ เอาละ กราบพระพร้อมกั๋นเน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย หันหน้าไปตางพระประธานพระพุทธรูปตี้ในบ้านในจอง ใผบ่มีพระพุทธรูปในบ้านในจอง หันหน้าไปตางทิศตะวันออกก็ได้ ระลึกนึกเถิงพระสัมมาสัมพุทธเจ้าอยู่ตี้ตางทิศตะวันออกของเฮา หรือว่าจะหันหน้าไปตางวัดตางวาของต้านก็ต๋ามปกติตี้เกยทำเน่อ เอากราบพระพร้อมกั๋น กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้ง ก๋านในก๋านประสานงานเชื่อมโยงกับส่วนต่างๆ หรือว่าคนอื่นก่อนมนุษย์เข้ามา ซึ่งท่านอาจ๋ารย์ก็จับเบะกับเปิ้นพอดี เพราะว่าต๋อนตี้เป๋นพระสงฆ์องค์สังฆเจ้า ก็เป๋นครูบาอาจ๋ารย์ตี้มีลูกศิษย์ลูกหาเยอะแยะไปหมด โดยเฉพาะตี้เฮียนวิทยาลัยสงฆ์นครลำปาง แล้วท่านอาจ๋ารย์เปิ้นเป๋นคนตี้มีความฮู้ความสามารถ มีทักษะในก๋านสนทนาเจรจาก๋านสอน สนุกสนานเนาะ ก็เหมาะกับก๋านตี้จะไปทำงานด้านตี้หลักสูตรวิชาตี้เปิ้นเปิดตี้ราชภัฏลำปางพอดี เปิ้นก็เลยชักชวน ปัจจุบันนี้ก็ไปสอนอยู่ตี้หั้น ก็มีลูกศิษย์ลูกหาเป๋นคนจีนเป๋นหยังมาเฮียน โอ้ ท่านอาจ๋ารย์เปิ้นเก่งศรัทธา มอบเวลา เปิ้นขอเวลาว่า โอ้ บ่าเดี่ยวนี้หันครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเปิ้นจัดรายก๋าน มีคนโทรหาทึดๆ ก็ใค่จัดพ่องเหมือนเก่าหนาอี้นะ เปิ้นอู้ตี้เล่นตี้จริง แต่อาตมาเอาแต๊ศรัทธา อาตมาก็บอกหื้อท่านอาจ๋ารย์ว่า อันอาจ๋ารย์เอาเวลาของอาตมาไปเลยวันเสาร์ อาจจะมอบหื้อเวลาเดียวกั๋นนี้ 19 ถึง 20 นาฬิกา อาจ๋ารย์มาจัดได้เลย ตั้งแต่มอบหื้อเปิ้นนี้ได้มาจัดวันเดียวอยู่เนาะศรัทธา นอกนั้นก็หื้ออาตมาแตนพ่อง หื้อครูบาอาจ๋ารย์ท่านอื่นแตนพ่อง วันนี้ก็โทรมาตะกี้ว่า โอ้ มีเปื้อนๆ มีปี้น้องมาจากเมืองแป้มาแอ่วหาแหมเมาะ ท่านอาจ๋ารย์ แตนผมแหมกำเน่ออี้นะ วันเสาร์ซ้ำเป๋นวันดีของเปื้อนฝูงตี้มาแอ่วหากั๋นศรัทธา ก็เลยบ่าเดี่ยวนี้ถ้าจะนั่งใค่หัวอยู่ตี้บ้านเนาะ ลักฟังเฮาอยู่บ่ฮู้เนาะ ก็นินทาต่อหน้าอย่างเอี้ยเนาะ นินทาครูบาอาจ๋ารย์ แต่อู้เถิงเรื่องดีๆ ของเปิ้นนะ บ่ได้ว่าเปิ้นเป๋นคนบ่ดีแต่อย่างใด เพราะเปิ้นบ่ได้จัดรายก๋าน เปิ้นก็คืนเวลามาหื้ออาตมา ก็บอกว่า ท่านอาจ๋ารย์จัดแตนผมแหมกำเน่ออี้นะ ซึ่งถ้าอาจ๋ารย์ ผศ. ดร. อนันต์พร้อมบ่ได้นะ วันตี้อาตมาจัด วันจันทร์ก็ได้ อังคารก็ได้ พฤหัสก็ได้ ศุกร์ก็ได้ เวลาเดียวกั๋นนี้ ถ้าอยากจะ โอ้ อันนั้นอาจ๋ารย์เอาของผมไปเหียแล้ว ผมจะจัดวันนี้ได้ก่อนะ แจ้งมาเลยเนาะ ถ้าว่าง ถ้าพร้อม อาตมายินดี เพราะว่าเปิ้นเป๋นคนตี้มีความฮู้ วันก่อนตี้จัดรายก๋านไป ศรัทธาญาติโยมก็โทรเข้ามาหา ติดอกติดใจ๋กั๋น อยากจะหื้อเปิ้นออกบ่อยๆ เนาะ เตสน์นี้ใจ๊ เตสน์นี้เปิ้นเตสน์บ่ได้แล้วนะศรัทธา บ่าก่อนนี้โอเคอยู่ แต่ต๋อนนี้บ่ได้เตสน์แล้ว มาบรรยาย มาอู้มาจ๋าอย่างนี้ได้อยู่ เพราะว่าไปเป๋นฆราวาสเสียแล้วเนาะ ศรัทธาญาติโยม อาตมาขออนุญาตเนาะ วันนี้แต่เจ๊าก็ได้ขออนุญาตท่านพระครูอภิวัฒนวิกรม แจ้งหื้อเปิ้นทราบว่า โอ้ ท่านอาจ๋ารย์ประธานสงฆ์เผยแผ่จังหวัดลำปาง ตี้เป๋นประธานพระสงฆ์ในก๋านเผยแผ่พระพุทธศาสนาของจังหวัดลำปาง ท่านอาจ๋ารย์พระมหานพดลสุวรรณเมธีนั้น เปิ้นได้มีเจ้าบ้านเนาะ เจ้าบ้านพระสงฆ์ตี้วัดอันบ้านใหม่วังเจริญ ซึ่งเป๋นวัดบ้านเกิดของเปิ้นนะ ซึ่งเปิ้นเป๋นบวชเป๋นสามเณรตี้หั้น แล้วเปิ้นก็มาฮ่ำเฮียนบาลีอยู่ในเวียงเมืองบ้านใหม่ บ้านใหม่วังเหนือเนาะ วัดบ้านใหม่วังเหนือ แล้วก็สอบเปรียญธรรมได้ เปิ้นเป๋นคนตี้เฮียนเก่ง หลวงป้อเจ้าคณะอำเภอเมืองลำปางในขณะนั้น ท่านพระครูวิธาน พระครูวิธานธรรมกิจเนาะ เปิ้นได้ไปจวนมาอยู่ ไปขอมาอยู่ตี้วัดศรีล้อม แล้วก็มาเฮียนตี้หั้น ได้เปรียญธรรมหกประโยค ไปเฮียนตี้กรุงเทพฯแหมได้เปรียญธรรมเจ็ดประโยค แปดประโยค ศรัทธา แล้วก็กลับมาอยู่ มาเฮียนตี้ มจร ตี้เจียงใหม่ แล้วก็ไปเป๋นพระ จบแล้วไปเป๋นพระนักศึกษา ปฏิบัติงานในพื้นที่ห่างไกล อยู่บนดอยวาวีปุ้น อำเภอแม่สวย จังหวัดเจียงฮาย ศรัทธา แล้วก็มีตางครูบาอาจ๋ารย์หลวงปู่พระราชจินดานายกนิมนต์เปิ้นมาเป๋นเจ้าอาวาสวัดบรรพตสถิต เพราะเปิ้นชอบสิ่งแวดล้อม ชอบต้นไม้ แล้วก็เป๋นพระสงฆ์ตี้มีวัตรปฏิบัติตี้ดี หลวงปู่นิมนต์มา เปิ้นก็ฮับนิมนต์ แล้วก็มาอยู่หั้นหลายปี๋แล้ว เป๋น 20-30 ปี๋แล้ว ศรัทธา จ๋น ณ ปัจจุบันนี้ผลงานของเปิ้นในก๋านอบรมส่วนราชการก็ดี นักเรียนนักศึกษาก็ดี ปี้น้องจาวบ้านก็ดี ถือว่าเป๋นพระสงฆ์มือหนึ่งของจังหวัดลำปางในก๋านเตสน์ ก๋านปาฐกถา ก๋านบรรยายต่างๆ เป๋นตี้ยอมฮับของหน่วยงานราชการตางฝ่ายปกครองต่างๆ เนาะ บ่ว่าจะเป๋นตางแม้กระทั่งเรือนจ๋ำเนาะ ศรัทธา ก็นิมนต์เปิ้นไป มีกิจกรรมอย่างต่างๆ ตี้สำคัญสำคัญของจังหวัดลำปาง ถ้ามีก๋านเทศน์ ก็ส่วนใหญ่ก็จะเป๋นต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ตี้ช่วงตี้ผ่านมาหลวงป้อเจ้าคณะอำเภอวังเหนือ อยู่วัดบ้านใหม่ เปิ้นได้มรณภาพไป ตางคณะสงฆ์อำเภอวังเหนือก็ขอหื้อต้านพระอาจ๋ารย์มหานพดล ในฐานะเป๋นรองเจ้าคณะอำเภออยู่ในขณะนั้น ขึ้นมารักษาก๋านเจ้าคณะอำเภอ แล้วต่อมาก็ได้รับก๋านแต่งตั้งหื้อเป๋นเจ้าคณะอำเภอวังเหนือ ต้านอาจ๋ารย์เป๋นผู้ตี้อาตมามีความศรัทธาในตั๋วเปิ้นเป๋นก๋านส่วนตั๋วมาเมินแล้ว ศรัทธาตั้งแต่เปิ้นเป๋นสามเณร แล้วก็สอบเปรียญธรรมหกประโยคได้ ซึ่งลำปางมีคนตี้สอบเปรียญธรรมหกประโยคได้เนี่ย นับตั๋วได้เลยบ่กี่ต๋นกี่องค์ศรัทธา นึ่งในนั้นก็คือต้านอาจ๋ารย์พระมหานพดล ต๋อนนั้นก็โด่งดัง อาตมาก็ศรัทธาเลื่อมใสเปิ้น ต๋อนตี้มาบวชครั้งหลังนี้ก็ได้ไปกราบเปิ้น ฝากตั๋วเป๋นลูกศิษย์ลูกหา และต่อมาอาตมาจัดรายก๋านตางวิทยุ เปิ้นก็สนใจ๋ แล้วก็อู้หื้อเปิ้นฟังว่าอยากหื้อเปิ้นมาจัดรายก๋านร่วมด้วยจ้วยกั๋นตี้นี่ ก็ติดต๋ามติดต่อเปิ้นเมิน กว่าเปิ้นจะตัดสินใจ๋ปานักเผยแผ่ของจังหวัดลำปางมาจัดรายก๋านตวยกั๋น ตี้สถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ทำหื้อศรัทธาอี่ป้ออี่แม่ โอ้ ได้ติดต๋ามกั๋นอย่างม่วนอย่างนันเนาะ ก็มีทำหื้อศรัทธาญาติโยมได้ฮู้จักต้านอาจ๋ารย์ และตี้สำคัญ ต่อมาเปิ้นได้ปบปะกับต้านพระครูอภิวัฒนวิกรม ได้ฮู้จักกั๋นตี้งานศพประธานชมรมผู้พิการของอำเภอวังเหนือ ก็อู้กั๋นเรื่องก๋านจัดรายก๋านตี้ลำปางตวยอะหยังตวย ต้านพระครูอภิวัฒน์ก็เมตต๋าบอกว่า ต้านอาจ๋ารย์ ต้านพระมหา ต้านหลวงป้อเจ้าคณะอำเภอมาจัดรายก๋านตวยกั๋นตี้คลื่นสีขาวบ่ ผมจะหื้อเวลาวันปุ๊ดนี่นะ ซึ่งตั้งแต่วันนั้นมา เปิ้นก็ได้จัดรายก๋านในเครือข่ายคลื่นสีขาววันปุ๊ดเนาะ ศรัทธาญาติโยม เรื่องราวตี้อู้เถิงเปิ้น ทำไมเถิงอู้เถิงต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ ก็เพราะว่าในวันตี้ 8 ตี้จะเถิงนี้ เปิ้นจะมีกฐินตี้วัดบ้านใหม่วังเจริญ ซึ่งเป๋นวัดของต้านอาจ๋ารย์ ก๋านเตรียมตั๋วกฐินครั้งนี้เปิ้นตัดสินใจ๋ เนื่องจากว่าศรัทธาญาติโยมในหมู่บ้านของเปิ้น และครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าก็ได้ปรารภเปิ้นว่า เอ๊ะ บ่าเดี่ยวนี้สงสัยวัดบ้านเฮาจะบ่มีกฐินแล้ว บ่มีใผมาจองอี้นะ ต้านอาจ๋ารย์ก็เลยได้เมตต๋าปรึกษาหารือกั๋นในพระสงฆ์เครือข่ายตี้จัดรายก๋านตวยกั๋น แล้วก็ ผอ. วิทยาลัยสงฆ์นครลำปาง และได้แจ้งมาตี้อาตมาตวย ก็เลยบอกต้านอาจ๋ารย์ว่า เอา ทำเลยต้านอาจ๋ารย์ ได้นักได้น้อยบ่สำคัญ สำหรับผ้าพระกฐินนั้น เดี๋ยวก็จะจ้วยกั๋นหาหื้อต้านอาจ๋ารย์นี่เนาะ ซึ่งก็สรุปแล้วเปิ้นก็ได้ตั้งกฐินขึ้นเพื่อจะทอดถวายในวันตี้ 8 เดือน วันตี้ 8 เดือนเนี้ยศรัทธา วันนี้วันตี้ 5 เนาะ 6 7 8 6 7 8 แหม 3 วันศรัทธา เปิ้นจะตอดในต๋อนบ่ายเนาะ ก็ขอประชาสัมพันธ์บอกกล่าวข่าวบุญนี้ไปยังปี้น้องศรัทธาตางจังหวัดลำปางเฮาตี้ใก้ชิดติดเคียงกั๋น ปี้น้องตางเวียงป่าเป้า ซึ่งปี้น้องตางวังเหนือบ่าเดี่ยวนี้เปิ้นอาศัยฟังจากสถานีวิทยุตางเวียงป่าเป้าเนาะ ก็ติดต๋ามครูบาอาจ๋ารย์คลื่นสีขาวของเฮา อย่างตุ๊ลุงยอง ต้านอาจ๋ารย์พระครูอภิวัฒน์ ตุ๊ลุงดอย ต้านอาจ๋ารย์พระครูกัลยาณประโมทย์ ต้านอาจ๋ารย์วรรณชัยเนี่ย ต้านพระครูวรธรรมนาถ พระครูสถิตสารคุณ นี่ก็จากตางสถานีวิทยุตี้ตางแม่ขะจาน ตางเวียงป่าเป้า ส่งไปหื้อตางวังเหนือได้ยินตวย วิทยุดอยหมอก เวียงป่าเป้าเรดิโอ อย่างหมู่เนี้ยเนาะ ตี้เปิ้นส่งไป อาตมาก็เลยขอโอกาสจากต้านพระครูอภิวัฒน์ เพื่อจะขอเวลาอู้จ๋ากับเรื่องของกฐินของต้านอาจ๋ารย์พระมหานพดล ทีแรกว่าจะหื้อต้านอาจ๋ารย์เปิ้นอู้เองอี้เนาะ เพราะเปิ้นออกเข้ารายก๋านต๋อนตี 5 แต่ต้านอาจ๋ารย์บอกว่า เอ้า พอดีวันนี้ผมบ่ว่าง ต้านมหาอู้เองก็แล้วกั๋นเน่ออี้นะ ก็เท่ากับว่าเปิ้นไฟเขียว เปิ้นเมตต๋าเหมือนกั๋น ครูบาอาจ๋ารย์เปิ้นได้ศึกษาดูใจ๋กั๋นแล้วถูกอัธยาศัยกั๋น ต้านพระอาจ๋ารย์พระมหานพดลนี้มีอัธยาศัยเหมือนกับต้านพระครูอภิวัฒนวิกรม บ่แตกต่างกั๋นเลยศรัทธา เป๋นผู้ตี้มีความเสียสละ เอางานส่วนรวมเป๋นหลัก เป๋นตี้ตั้ง งานส่วนตั๋วส่วนใหญ่นี้แทบจะบ่ได้มีเวลาดูแลตั๋วเองด้วยซ้ำไป อันนี้คือสิ่งตี้อาตมาประทับใจ๋ในครูบาอาจ๋ารย์ตึงสองรูปสององค์ ได้มีความสุขตี้ได้ฮับใจ๊เปิ้นตึงสองรูปสององค์เนี้ย ฉะนั้นอาตมาก็ขอเป๋นตั๋วแทนของครูบาอาจ๋ารย์บอกบุญกับอี่ป้ออี่แม่ตังหลายเนาะ ปี้น้องตางเมืองลำปางของเฮาตี้ฮู้จักมักคุ้นกับอาตมา ถ้าสามารถเดินทางไปได้ ก็จะขอบคุณอี่ป้ออี่แม่เป๋นอย่างสูง ถ้าเปลี่ยนกั๋นได้เนาะ ก็ขอหื้อศรัทธาญาติโยมไปหาต้านอาจ๋ารย์พระมหานพดลในวันตี้ 8 นักๆ วัดอาตมาก็มาน้อยๆ ก็ได้ แต่บ่าเดี่ยวนี้วัดอาตมามันแล้วไปแล้วลูก ถ้าถามแลกต๋อนนี้ก็บ่ได้แล้วนะ ฉะนั้นก็จะไปหื้อมันหน้อยก็ตี้มาวัดอาตมาเนาะ อี่ป้ออี่แม่ตางวัดอัน บ้านทกหัวจ๊างก็ดี บ้านหัวโต้งก็ดี ปี้น้องตางแม่ย่าตุ้มมา ตางวังป๊าวก็ไปแอ่วตางวังเหนือพ่องก็ได้เนาะ โดยเฉพาะปี้น้องตางวังเหนือ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าตางวังเหนือก็ดี ศรัทธาปี้น้องตางวังเหนือตี้ได้ฟังสถานีวิทยุจากตางเวียงป่าเป้า อาตมาขอเรียนเชิญเจริญพรกับต้านตังหลาย ปากั๋นไปนักๆ หลายๆ เพราะปี้น้องตางในเวียงเปิ้นก็จะไปนะ ปี้น้องตางเจียงใหม่ก็ดี ปี้น้องตางแม่ขะจานก็ดี เปิ้นก็จะไปกั๋น ซึ่งหลายคนก็คงจะติดไปวัดไปวาเนาะ ต๋อนเจ๊าบางวัดนี่เปิ้นก็ เฮาไปทำบุญตักบาตรต๋อนเจ๊า ฟังธรรมต๋อนเจ๊าก็กลับมา แล้วก็ไปร่วมงาน เสร็จแล้วก็จะกลับมาตี้วัดตี้วาแหม มาฟังธรรม เปิ้นตานบ้านตานเฮือนกั๋นเนาะ บ้านเฮาเดือนยี่เป็งนี่นะ ศรัทธาก็แบ่งเวลากั๋นไปเนาะ โยมแม่ตี้วังเหนือตี้ติดต่อกั๋นบ่าเดี่ยวนี้ก็มีประธานชมรมคนพิการของอำเภอวังเหนือ คุณโยมปราณี วัฒนาสวัสดิ์ แต่เจ้าติดต่อกั๋นว่า อันเดี๋ยวโยมดมจะรับผิดชอบเรื่องอันก๋องเนาะ ก๋องแต๊กตี้จะนำขบวนแห่ ต๋อนนี้ประสานแล้ว เต้าคณะนี้ก็จัดเน็ตอี้นะ ก็ได้แล้ว บ่าเดี่ยวนี้ก๋องแต๊ก ปี้น้องไปเดินขบวนตวยกั๋นนะ ไปร่วมขบวนตวยกั๋น ใผฟ้อนได้ก็ไปเนาะ ทำหื้อครูบาอาจ๋ารย์เปิ้นได้ชื่นอกชื่นใจ๋ เปิ้นฮับใจ๊คณะสงฆ์อำเภอวังเหนือ ฮับใจ๊คณะศรัทธา ปี้น้องตางวังเหนือของเฮา มาเป๋นเจ้าคณะอำเภอหื้อ โอ้ ศรัทธาญาติโยมจะไปลืมเปิ้นเนาะ อาตมาขอฝากกำเต๊อะ ปี้น้องตางวังเหนือขอหื้อไปกั๋นหลายๆ แล้วก็ตี้สำคัญก็ใผไปตวยนี่ขอห่อข้าวคนห่อเนาะ บ่ต้องเอาหยังไปนัก บ่ต้องเอาหยังตี้มันอันสิ้นเปลือง เอาจิ๊นทอดไปคนตี๋นก็ปอเนาะ แนบข้าวเหนียวไป ถ้าเป๋นใบต๋องซ้ำเน็ตนะ บ่ต้องไปนิ่งใผแล้ว โอ้ ไปปู๊นจะมีโฮงตาน บ่ต้องสนใจ๋ เฮามีโฮงตานของตั๋วเก่าไปละ ห่อข้าวสักสามห่อ แคบหมูก็ได้ อ่ะ ป๋าส้มก็ได้ จิ๊นส้มก็ได้ หรือว่าจิ๊นปิ้งซ้ำเน็ต ถ้าเป๋นจิ๊นปิ้ง ปะอาตมาตักกิ๋นเนาะ เนาะ ไปปะกั๋นปู๊นนา ศรัทธา อาตมาไปแน่นอนเนาะ บ่าเดี่ยวนี้เสร็จงานจากนี่วันพูกวันตี้ 6 ก็จะไปตี้เวียงป่าเป้า ปี้น้องตางเวียงป่าเป้า ถ้าบ่ได้ไป โอ้ ได้ยินอู้เถิงต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี อี่แม่ก็อยากจะฮอมเปิ้นนาเอี้ย อาตมาจะไปนอนตี้หลวงปู่วันตี้ 6 คืนวันตี้ 6 เนี่ย วันพรุ่งนี้ ลงไปส่งครูบาอาจ๋ารย์ตี้วัดเหล่ามณฑา ส่งตุ๊ลุงยองไปวัดพระธาตุดอยน้อย แล้วอาตมาก็จะเดินทางไปปู๊นเลย ไปเวียงป่าเป้าเลย ไปนอนกับหลวงปู่ ยังบ่ฮู้บอกหลวงปู่กำเตื้อ ถ้าเปิ้นฟังก็คงจะฮู้แล้วเนาะ ถ้าหลวงปู่บ่ฮู้นอนพระธาตุจอมผ่อ ก็ไปนอนป่าเหี่ยวตังลุ่มปู๊นเอา วัดหลายหน้าปู๊นนะ บ้านหลายหน้า บ้านดงหลายหน้าปู๊นนะ เออ แถวนั้นมีต้นตะเคียน แล้วก็บอกเลขดี ปะทู่ศรัทธา เปิ้นถูกกั๋นนักนะ แต่อาตมาเปิ้นทำบอกไว้นอนสองรอบแล้ว บ่หันดับปิ้งมาบอกสักกำเนาะ นี่ก็ฝากฝังกับศรัทธาญาติโยมเนาะ ช่วงนี้มันเป๋นหน้าบุญหน้ากุศลเนาะ ก็เลยบ่ค่อยได้อู้ธรรมะสาระธรรมกั๋นสักเต้าใด ก็กึ๊ดว่าศรัทธาญาติโยมก็คงจะเข้าใจ๋ และก็คงจะแป๋งใจ๋หากั๋น เฮาอู้เถิงสิ่งดีๆ เรื่องดีๆ ของคนดีๆ ของพระสงฆ์ดีๆ ก็เป๋นส่วนนึ่งตี้จะทำหื้อศรัทธาญาติโยมตังหลายได้อิ่มบุญไปตวยกั๋นในบุญของครูบาอาจ๋ารย์เนาะ อาตมาฝากแต๊ๆ นะ ปี้น้องตางวังเหนือ ฝากฝังหื้อจ้วยเหลือกั๋น วัดบ้านใหม่วังเจริญก็บ่เกยมีกฐินเหมือนกั๋น ครั้งนี้ก็คงจะเป๋นครั้งตี้เต้าใดบ่ฮู้ละ บ่มีมาเมินละ ตั้งแต่โควิด 19 เข้ามานี่ก็ดับปิ้งเย็นวอย บ่าเดี่ยวนี้เฮาจะไปจ้วยกั๋นทำหื้อศรัทธาญาติโยมได้คึกคักคึกคื้น แล้วก็ครูบาอาจ๋ารย์ต้าน พระอาจ๋ารย์พระมหานพดล สุวรรณเมธีได้ยิ้มออกเหียพ่องเอกอะ หลังจากตี้เปิ้นจ้วยก๋านจ้วยงานดูแลปี้น้องหมู่เฮามาเมินแล้ว เฮาก็ดูแลเปิ้นกลับคืนพ่อง อาตมาหันเปิ้นทำงานแล้วอินดูศรัทธา วันก่อนนี่ซื้อสี บ่ มีตังค์ซื้อสี ซื้อสีไปกระป๋องนึ่งประกาศออกตางเฟซบุ๊ก อาตมาก็ถามว่ามันกระป๋องเต้าใดอาจ๋ารย์ มัน เอา ต๋อนนี้เวลาเต้าใด เอา 35 อยู่เองแม่ ป้อเสี่ยวเฮาแล้วล่ะ ฮะ โยมแม่สุคนบ้านหนองยาง บ่ลังอี่แม่จะไปตวยแหกะ อี่แม่ถ้าจะไปตวยโทรมาเลยเนาะ ถ้าบ่ไปตวยก็ฟังเตื้อ ถ้าใผจะไปตวยอนุญาตเนาะ ตุ๊ลุงเนาะ ตุ๊ลุงยักคิ้วเนี่ยใจ๊ได้ศรัทธาเนาะ เออ เนี่ยกะ ไปจ้วยเหลือกั๋น โอ้ อี่แม่ไปได้ลอ รายได้นี่ โอ้ ได้ อ่ะ อี่แม่ฮับก่อนเนาะ ฮับของอี่แม่ก่อนนะ เดี๋ยวก่อน เออ อ่ะ อี่แม่ไปตวยเฮาเนี่ย บ้านหนองยาง แม่สุคนหนองยาง เจริญปอนแม่ แล้ว ถ้าเขาออกอากาศแล้วนี่ โอ้ ออกอากาศแล้วใด เขาบ่เกาะสัญญาณหื้อกะ เดี๋ยวว่าเป๋นเพลงเนี่ยเหรอ โอ้ จบข่าวกะอัน อี่แม่ติดต่อสถานีละ อี่แม่มีเบอร์ใผพ่อง ฮะ มีเบอร์ใผพ่อง เบอร์น้องแอมมีก่อ มีเจ้า เอาโตะ ติดต่ออี่น้องแอมเลยเกาะ บ่าเดี่ยวนี้เลย เจ้า เจ้า เอา มันเป๋นเพลงไว้อย่างนี้ อ๋อ เป๋นเพลงตั้งแต่เมื่อใดมาตี้เฮาสวดมนต์มีก่อ เดี๋ยวเนี่ย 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 อ๋อ เกาะแหมใหม่ บอกหื้อเกาะแหมใหม่ ลูกสาวเฮามันไปอันนครนายกนั่นน่ะ ไปอันลงทะเบียน อี่แม่โทรหากำ เจ้า เจ้า เออ น่ะ เออ ดีก่ะ ดีก่ะ เออ จ้วยกั๋นอย่างอี้ก่ะ ศรัทธา เป๋นยามหื้อเฮาพ่องก่ะ พ่องก็เป๋นยามอยู่ตางปู๊นเนาะ โอ้ เอ๊ะ ตะกี้ซุบหมวกสีจัดดีนะ เออ เอาออกหมวกดีกว่า อ่ะ อ๋อ ศรัทธาญาติโยม อันเปิ้นเอาหว่อมมาหื้อเนาะ ก็ลองใส่ผ่อ ก็ใส่แล้วมันบังหน้าบังต๋า บ่หันหัวเม็ง ศรัทธาอี่ป้ออี่แม่เน่อ วันพรุ่งนี้มีสองงาน มันมีสองงานเนาะ งานของตี้วัดพุทธศรีคีรีของท่านอาจารย์วรรณชัย ชยานันโท แล้วก็ของหลวงปู่พระครูสุจิตตานุรักษ์ตี้เมืองฝางเน่อ อาตมาฝากตึงสองงานนะ วันพรุ่งนี้ ปี้น้องชัยปราการ แม่อาย ท่าตอนเนาะ ไปตี้ของหลวงป้อตี้เมืองฝางเน่อ อาตมาบ่ได้ไป แต่ว่าหลังจากประมาณวันตี้ 13 14 15 เนี่ย อาตมาก็จะไปแอ่วไปกราบหลวงปู่เนาะ ก็เอาไปหื้อต๋อนหลังก็ได้ไปเติมบ่าลูนเอา ของอาตมานี่จะเติมกับหลวงปู่บ่าลูน ศรัทธาญาติโยมตี้เมืองฝาง ชัยปราการเนาะ ชัยปราการ แม่อาย ท่าตอนเนาะ ก็คงจะทราบข่าว เพราะว่าตางสถานีวิทยุวัดพระบาทอุดมก็ออกอากาศอยู่ประจ๋ำเหมือนกั๋น ว่าจะมีงานกฐินในวันตี้ 6 ก็ฝากกั๋นกับศรัทธาญาติโยมจิ่มเนาะ ได้ไปร่วมด้วยจ้วยกั๋นกับครูบาอาจ๋ารย์หลวงปู่หลวงป้อตังหลาย อี่แม่ปิดวิทยุก่อน เจริญปอนแม่ศรีทร เจ้า แม่ฟังอยู่เด้อ เออ ปิดวิทยุก่อนก่ะ ปิดแล้วยัง อ๋อ ปิดแล้วแหละ เฮาได้ยินเสียงเฮาอยู่ เออ สาธุ ตะกี้แม่เปิดแม่พูดว่าลูกออกอะ อ๋อ อี่แม่อันสุขภาพดีแล้วยัง ต๋อนนี้เป๋นใดพ่อง ดีละ แต่ว่าวันตี้ 8 นี่ได้ไปหาหมอหมอ อ๋อ วันตี้ 8 วันตี้ 8 อ๋อ วันนั้นยี่เป็งพอดีเนาะ เดี๋ยวยี่เป็งพอดี แล้ววันใดจะมาหาแม่ดิ วันใดล่ะ เดี๋ยวก่อนเน่อแม่เน่อ เอา ก่อนเนี่ย วันตี้ เอา แล้วแต่ก่ะ เฮาจะเอาตี้ฝากไว้ธนาคารเน่อก่ะ เจ้า มีเวลาไป เฮากึ๊ดเติงหา แม่มันจะไปเอานะ เฮากึ๊ดเติงหา จะไปแอ่วหาบ่ได้เนี่ย บ่ไปเอา ก็แม่ไปหอมลูกเนี่ย เจ้า เขาติดหอมมาแล้วล่ะ อ๋อ สาธุแม่ เอาละ แม่ดูแลตั๋วเอง คืนก๋างคืนนี่ใจ๊ตี้ครอบก่อ ปิ๊กตลอด ยายจันยังมีดีอยู่ เออ บอกยายจันรอเฮาก่อน ยายจันอะ รอเฮาก่อน เดี๋ยวยี่เป็งบ่ต้องกลับ อยู่นี่เน่อ ยายจันเฮาจะไปหาอยู่ เออ ยายจันผมยังมีอยู่นี่อยู่นะ สาธุแม่ ขอบคุณแม่เน่อ เจ้า เจ้า บุญฮักษา เอาไปได้ปิ๊กอยู่บนดอยเพ่ วันตี้ 7 ปู๊นน่ะปิ๊ก วันตี้ 7 ปู๊นน่ะปิ๊กแม่ เอาตี้ 7 เอาตี้ 8 ไปปู๊นน่ะเนาะ เจ้า เจ้า ไปวัดวังเจริญ เจ้า เจ้า สาธุ สาธุ อยู่ดีมีสุขเด้อ สาธุแม่เจ้า เออ วันนี้อายุแม่ขอยืนเด้อ อ๋อ เจ้า เจ้า ได้ก่ะ สุขภาพแข็งแรง อนามัยดี สาธุ สาธุ อยู่กับแม่เมินๆ เด้อ สาธุ อี่แม่ก็เหมือนกั๋น อยู่กับเฮา 120 ปู๊นเน่อ เจ้า สาธุ สาธุ เอาละ ปั่นแม่ ดีแล้วยังแม่ลำปาง โอ้ หลุดไปก่ะ แม่สุคนดีแล้วยัง โทรมาทำไม ตี้ลำปางเนาะ ศรัทธาญาติโยม เอ้า โทรมาก็โทรได้เลยต๋อนนี้นะ ใผจะมาขุนแป๊ะนี้ก็โทรมาบอกจิมก็ได้ เจริญปอนโยมแม่แก้วกาดโป่ง อี่แม่ไปตวยเฮาเนาะ วังเหนือนะ โอ้ ดับปิ้งอะ ฮับแล้วนะ อี่แม่ เอากิ๋นกาแฟเอาลูก ฮะ มันยังบ่มีกาแฟเนาะ โอ้ ก็น่ากะเฮาบอกหื้อเขาโทรหาอัน อี่น้องแอมว่าเกาะสัญญาณหื้อตุ๊อาจ๋ารย์จิมนะ แม่แก้วมันหนองยาง เปิ้นโทรหาหรือยังบ่ฮู้ มันเป๋นเพลงตะกี้นี่มันได้อีกอะ มันหลุดจะได้บ่ฮู้ เน็ตของอันสถานีหลุดก็บ่ได้บ่ฮู้แม่ แต่ สาธุเนาะ เดี๋ยวเฮาติดต่อเขาก่อนเนาะแม่เนาะ แต่ต๋อนนี้ถ้าอู้เถิงว่า ถ้าเปิ้นฟังอยู่น่าจะโทรมา อยากจะฟังตังเวียงป่าเป้า เอาจะว่าถ้าฟังอยู่เนี่ย ฮักก็ได้ บ่ฮักก็ได้ โทรมาหากำ โอ้ ตุ๊ตั๋วนี้บ่เปื้องใจ๋ บ่โทรมา โยมแม่นางเนาะ โยมแม่นางได้ยินก่อ เอาแม่ต๋อมแก้วแพะหนองแดงนี่ ใผโทรมาจ่มหันมะ บ่ได้ยินหันมะ โอ้ แสดงมีปัญหาจากเฮากาตุ๊ลุง ฮะ เจ้า อี่แม่บ่ได้ยินแหละ ได้ยินก่อ ได้ยินแล้วเจ้า ฮะ ได้ยินแล้วยัง ได้ยินแล้ว โอ้ ดีแล้ว ดีแล้ว ขอบคุณอี่แม่เนาะ โอ้ เฮากั๋นจ่มเบิบๆ อยู่นี่ ใผยังบ่โทรมาอีกอะ เอาปี้น้องลำปางโทรมาหาจิม อัน อี่แม่ว่า อ๋อ ได้ยินละ หอมตี้ อัน ลูก อันนั้นเจ้าไปวัดบุญบึนนะ ฮะ นพดล นพดลนะเจ้า อ๋อ อาจ๋ารย์มหานพดล อ่ะ อี่แม่ต๋อมแก้วจะหอมเต้าใด 100 เจ้า ฮะ 100 เนาะ 100 เออ เจ้า เจ้า 100 กั๋นถิน อี่แม่ต๋อมแก้ว 100 บาท อาจ๋ารย์นพดลเนาะ หื้อเฮาหอมหื้อก่อนเนาะ เจ้า แล้วก็อัน เอิบตี้วัดอะหยังกะ ตี้ว่าเตี้ย อ๋อ วัดอันพุทธศรีคีรี วัดมันแปะอีกอะ เออ วัดอันขุน ม่อนขุนแปะ แม่ บ้านขุนแปะ เจ้า อันของหื้อแม่ 50 บาทเด้อ 50 บาทเนาะ โอ้ ยังบ่เต้ากั๋นนะ มันบ่ได้มากนะเจ้า ว่าเล่นบ่ได้ พุทธศรีคีรี 50 อ้าว เรียบร้อยเนาะ วัดพวกเจ้า อาจ๋ารย์จันทร์ปันแก้วเจ้า อ๋อ ปันแก้วแหม อ๋อ ปันแก้วแหม อ้าว ปันแก้ว เจ้า 50 เนาะ เจ้า เออ โอเค 200 เจ้า เป๋น 200 โอนมา 220 เฮาคิดดอกเนาะ เจ้า ขอบคุณนะเจ้า สาธุ อี่แม่ ได้ก็ได้เนาะ บ่ต้องฟั่ง เจ้า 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 บุญฮักษา จ้า บุญฮักษา เจ้า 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 โอ้ ปี้น้องตางวังเหนือ ปี้น้องตางวังเหนือโทรมาหื้อฟังจิมเหรอ ปี้น้องตางวังเหนือได้ยินอยู่ก่อ ตู้ตะกี้ส่งข่าวไปตางวังเหนือ แสดงว่าบ่ได้ฟังกั๋นนะ เฮาจะไปวัดวังเจริญของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี วันตี้ 8 เนาะ เปิ้นจะตานกฐินต๋อนบ่าย ฝากปี้น้องตางวังเหนือได้ไปร่วมด้วยจ้วยกั๋น ศรัทธาตางในเวียงเปิ้นจะไปดูแลครูบาอาจ๋ารย์เฮา ปี้น้องตางวังเหนือของเฮาเปิ้นเป๋นอธิบดีสงฆ์ของอำเภอวังเหนือ เป๋นคนตี้คอยดูแลแก้ปัญหาของคณะสงฆ์ แล้วก็ฉลองศรัทธาญาติโยมตางวังเหนือ ปี้น้องเฮาเนาะ ก็ขอหื้อไปหื้อก๋ำลังจิตก๋ำลังใจ๋ไปร่วมบุญกฐินของท่านอาจ๋ารย์หลายๆ จิม ตางวังเหนือว่ายังใด แม่แก้ววังเจริญ ได้ยินหรือยัง หรือว่ายังไม่ได้ยิน ปี้น้องตางแม่ขะจานเวียงป่าเป้าก็ดับปิ้งเนาะ เออ สัญญาณเป๋นอย่างใดไปมา อาจจะมีปัญหาเรื่องสัญญาณตี้ส่งไปก็ได้นะศรัทธา เถิงดูเงียบผิดปกติ ต๋อนนี้ลำปางบอกว่าเกาะสัญญาณได้แล้ว แต่ตางเฮานี้ยังบ่ได้ยินตี้โทรมาเนาะ เอาละเนาะ ถ้าใผได้ยินแล้วก็โทรมาเนาะ คงจะเป๋นปัญหาติดขัดตางเทคนิคของตางสถานีส่งตวย แล้วก็ของตางอาตมา บางครั้งมันเน็ตมันหลุดไปก็ได้ อาจจะเป๋นไปได้ทุกกรณี แต่ว่าไฟบ่ดับเนาะ ตางเฮ้ยนะ ไฟบ่ดับ เน็ตบ่หลุดนะ มันเป๋นเทคนิคอะหยัง เออ เนาะ ก็เดี๋ยวต่อจากอาตมาภาพ ศรัทธาญาติโยมก็ฟังต่อเนาะ ท่านอาจารย์วรรณชัย ชยานันโท จะได้มาหื้อข้อมูลเกี่ยวกับเรื่องของกฐินในวันพรุ่งนี้ ตลอดเถิงเจริญพรเชิญชวนศรัทธาญาติโยมก็ต๋ามอัธยาศัยของท่านอาจารย์เปิ้น เดี๋ยวเปิ้นจะมาเข้ารายการตวยกั๋นตี้นี่เนาะ ศรัทธาญาติโยมอยู่ตางบ้านตางจองก็ฟังเอา ว่าครูบาอาจ๋ารย์เปิ้นจะอู้จ๋าสื่อสารเรื่องอะหยัง ก็มาเป๋นก๋ำลังใจ๋เปิ้นเนาะ เจริญปอน โอ้ แม่จินดา ไชยามีหายไปเมิน ไปเก็บเห็ดถอบเสียละก้า ไหว้สาเจ้า เจ้า เจ้า แม่ฟังทุกวันเน่อ เออ นั่นก่ะ เฮาว่า เอ๊ะ บ่าลางหายไปเสียแล้วก้า ก่ายแล้วก้าเอี่ย แม่จะบอกอ่ะ อันขอมื้อกินเน่อ วัดละ 100 เออ วัดละ 100 เนาะ สองตี้นี้เนาะ ได้ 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 แม่จินดา ไชยามี โยมน้องสุขสวยเจ้า อ๋อ ได้คนละ 100 เจ้า คนละ 100 ตี้วัดพุทธศรีคีรีนี่เนาะแม่เนาะ ต้านอาจ๋ารย์วรรณชัยเนาะ บ่ใจ้ตี้วังเนี่ย อ๋อ ตี้ต้านอาจ๋ารย์มหานพดล สุวรรณเมธี เจ้า เจ้า โอเค เข้าใจ๋ละ เจ้า เจ้า ไปเถิดเน่อ เจ้า ได้เลย ได้เลย จ้า เจ้า รักษาสุขภาพเน่อต้านเน่อ สาธุแม่ สาธุ ขอบคุณ ขอบคุณเน่อ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า เจริญพร อ่ะ เรียบร้อย เจ้า อ่ะ ละเนาะ ศรัทธาญาติโยม ต๋อนนี้ลำปางได้ยิน แต่ว่าบ่ได้ยินตางเวียงป่าเป้ากำเตื้อเนาะ ตางเวียงป่าเป้า ตางเวียงป่าเป้า ตางวังเหนือ เออ ก็อาจ เออ ตางเวียงป่าเป้าบ่าลางบ่ได้ถ่ายทอดช่วงนี้ก่ะตุ๊ลุง อาจจะเป๋นช่วง 20 นาฬิกาใจ้ เวียงป่าเป้า เนาะ อ่ะ เวียงป่าเป้านะ เออ นะ แต่ว่าต๋อนนี้ก็น่าจะเป๋นเจียงใหม่ เพราะว่าบ่ได้เช็คนะ ต๋อนนี้เนาะ ปี้น้องตางเจียงใหม่บ่ฮู้ได้ยินแล้วยัง ปี้น้องตางวัดฝายหินเนาะ วัดห้วยตองสัก ตะกี้สัญญาณมันหลุดไปแป๊บนึ่งเนาะ เออ ศรัทธาญาติโยมตี้ฟังอยู่เนาะ เอาละ ศรัทธาญาติโยม ต๋อนนี้อาตมาภาพก็สรุปเรื่องราวของวันนี้เนาะ หื้อศรัทธาญาติโยมได้รับฟังอีกครั้งนึ่งเนาะ วัดหนองเหียงจะมีงานต่ออยู่ พรุ่งนี้เปิ้นจะทอดถวายกฐิน กฐินของตางวัดหนองเหียงวันพรุ่งนี้เนาะ ศรัทธาญาติโยม ก็ไปร่วมด้วยช่วยกั๋นกับครูบาอาจ๋ารย์เนาะ บางพ่องก็ไปวันนี้แล้ว ครูบาอาจ๋ารย์เปิ้นจัดงานวันนี้เป๋นสองงาน วันนี้ฉลองสมโภช แล้วก็เจริญอายุวัฒนมงคล ทำบุญวันเกิดเปิ้นตวย สืบโหราชะต๋าตวย แล้วก็ยกฉัตรแหมนะเจ้านะ ยกฉัตรซุ้มประตู๋ อาตมากับตุ๊ลุงกับต้านอาจ๋ารย์วันใหม่ก็ไปร่วมกิจกรรมกับเปิ้นต๋อนเจ๊า จากนั้นก็มาร่วมงานของครูบาอาจ๋ารย์วัดปากตางเจริญ ต้านอาจ๋ารย์ก็ฝากขอบคุณศรัทธาอี่ป้ออี่แม่ตังหลายตี้ไปร่วมงานวันนี้เนาะ สำหรับยอดกฐินได้เต้าใด วันพรุ่งนี้ก็จะแจ้งหื้อทราบเนาะ ก็จะใดก็ดี หื้อศรัทธาญาติโยมตังหลายมีความสุข